นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ กระผมก็ขอโอกาสจากพ่อแม่ครูบาอาจารย์ พระเถรานุเถระ โดยความเคารพอย่างยิ่ง พร้อมทั้งขอโอกาสจากหมู่คณะสงฆ์ทุกรูปทุกองค์ ด้วยความเคารพครับผม ก็ขอเจริญพร เจริญศีล เจริญธรรม พวกนักฟังเทศน์แม่ออกเฮาทุกคน พ่อออกนำ เอา จากนี้ก็ฟังต่ออีก บ่ทันเดิก กำลังสิ 3 ทุ่ม 2 ทุ่มกว่าๆ ฟัง ปีละหน ฝนละเทื่อ ถ้าปีใดมีครูบาอยู่ครบ บุญกฐิน เฉลิมฉลองกองกฐิน ปีนี้ก็ได้มาฮ่วม หลังจากหลายปีละ 3 ปี 4 ปี ปีนี้ปีที่ 5 บ่ได้จำพรรษาอยู่เมืองอุบล แล้วโง่กลับมา กลับก็กลับมาเพ่ๆ ซั่นดอก แต่อย่าเข้าใจผิด แต่อย่าว่าเพ่ๆ มาแต่เทิงเด้ จั่งว่าเว้ากับครูบาอาจารย์ ภูสูง หม่องไปอยู่ก็สูงอยู่ บัดนี้เพ่มาเพ่ย้อนภูเจ้าของเฮ็ดเอา กรรม คือหลวงพ่อสำราญเพิ่นว่า สิแม่นความเพิ่น เป็นหยังว่ากรรม ภูเขาก็แม่นเจ้าของเฮ็ดเอา หลุมก็แม่นเจ้าของขุด ล้มก็แม่นเจ้าของล้ม เจ็บก็แม่นเจ้าของเจ็บอีก กรรม บ่เบิดง่ายดอก คือหักขากบหลายเติบอยู่ บ่เบิดง่าย ย่านตุยหนีจากมันอยู่ กะ มื้อนี้ครูบาอาจารย์ก็เพิ่นให้พิเศษ พิเศษเนี่ยคือกันกับเทศน์ออกพรรษาเนาะ แม่ออกเนาะ ไล่แต่ผู้น้อยขึ้นมาหาผู้ใหญ่ เอาผู้บวชรุ่นเทศน์ก่อน ผู้บวชก่อน เห็นแต่บุญออกพรรษาเด้เนี่ย เพิ่นคือสิแม่นเข้าใจว่าอาจารย์นั่งถ่าบ่ไหว เพิ่นลิโตน นั่งถ่าเทศน์รุ่นหมู่ เพิ่นย้านเจ็บแฮงนั่นล่ะ ก็เจ็บอีหลีนั่นล่ะ บ่แม่นเจ็บข่อย พ่อกันเขาเจ้าอาวาสไว้มานี่เสมอกันเลย เจ้าอาวาสมันก็คลานก่อยๆ ไปนั่งเก้าอี้หัวคือกันตัวนี้วะ อาจารย์ประทีป มันก็เปลี่ยนไปเนาะ เปลี่ยนไปหยัง เปลี่ยนไปย้อนว่าอยู่นำกันมา ว่าแต่พระน้อยบ่แม่นได้ แม่ออก พ่อออก แม่ออกก็เฒ่า พระก็เฒ่าไปนำกัน ครูบาอาจารย์อยู่ฮู้จักคุ้นเคย อยู่ร่วมกัน แต่คราวเป็นคนยังอายุน้อย พระยังอายุน้อย จนเฒ่าซ้ากัน บ่แม่นเฒ่าซ้าดอก อาจารย์เฒ่าแซงครูบาอาจารย์ เฒ่าแซง โซ่แซง แซงคิว อย่างหลวงพ่อสำราญเพิ่นก็ยังแข็งแรงกว่า หลวงพ่อหยัดก็แข็งแรงกว่า หลวงพ่อเฉลิมชัยมันยังแข็งแรง หลวงพ่อทองหล่ามันยังเฉยตุ๋ยอยู่ แต่เพิ่นก็เกิดรุ่นหลวงพ่อทองหล่า แต่อายุพรรษาเพิ่นบวชก่อน หลวงพ่อหยัด หลวงพ่อสำราญ หลวงพ่อเฉลิมชัย อายุเพิ่นหลายกว่า เพิ่นน่ะบ่เฒ่าเท่าอาจารย์ บ่โซมแม่นบ่ แม่นบ่เฒ่า บ่โซม เพิ่นเลยให้โอกาส สิแม่นเหตุนี่ล่ะ ให้โอกาสขึ้นมาเว้าก่อน ภิกษุไข้ได้สิทธิพิเศษ มีอย่างเดียวแหละ ภิกษุไข้บ่ได้พิเศษ หัวบ่ได้ สิไปเฮ็ดจั่งใดก็ได้ บ่ผิดศีลภิกษุไข้ แต่ว่าคันหัวเราะ เพิ่นว่าไข้หยังสิหัว เพิ่นว่า เพิ่นบ่ให้หัวเท่านั้น แนวอื่นได้สิทธิพิเศษเด้อ ภิกษุไข้ เพิ่นว่า ปีนี้ก็จัดเป็นภิกษุไข้มาแต่เดือนกุมภา แม่ออกเป็นนวลๆ ฮู้จักอยู่แล้ว เป็นใหม่ๆ ก็ยังลากขาขึ้นเทศน์อยู่งานปฏิบัติธรรม ว่าแต่สิบ่โดนปานนี้ โดนเติบ ก็ได้มีโอกาสมาร่วม ครูบาอาจารย์ให้ขึ้นมาแสดง มาเว้า ก็สิเว้า ก็เว้าจั่งพระนี่ล่ะเนาะ เว้าจั่งใดเพิ่นก็ว่าเทศน์แล้วเนี่ยเป็นพระ คันแม่ออกพ่อออกเว้าอย่าจ่มหลายเขาว่า แต่สิมาว่าพระจ่มบ่ได้เด้ เว้าคืนบ่ได้เด้ข้อนี้ ผิดแฮง เป็นหยัง มันมีคุณ คุณหยัง คุณศีล คุณศีล คุณธรรมที่มีอยู่ในใจของพระนี่ เว้าออกมาเลยบ่แม่นจ่มบัดนี้ เป็นสอน เป็นอบรม อันนี้บ่แม่นเว้าเข้าข้างเจ้าของ ในตัวนี้พระพุทธเจ้าเพิ่นสั่งไว้ พระเจ้าเพิ่นฝากไว้ในคำว่าฝากศาสนา ฝากศาสนาไว้กับพุทธบริษัทสี่ อุบาสก อุบาสิกา ภิกษุ ภิกษุณี ฝากไว้เป็นเจ้าของศาสนา ผู้รักษาศาสนา ในจำนวนสี่บุคคลนี่ เดี๋ยวนี้เบิดไปแล้วผู้หนึ่งคือภิกษุณี สายเถรวาทเฮาบ่มี ก็มีหน้าที่แต่ละคน แต่ละคน หน้าที่พระก็คือหนึ่ง รักษาศีลประพฤติธรรม ชำระใจให้สะอาด เรียกว่าทำความโลภ ความโกรธ ความหลง ให้มันหน่อย อย่างกี่ไรต้องหน่อยกว่าโยมเด้ สิเป็นหลายส่ำโยมบ่ได้ หน่อยกว่าโยม ไปยังจังหน่อยกว่าโยม ศีลหลายกว่าเด้ แต่ก็จะไปปรารถนาหลายส่ำโยมก็บ่ได้ พระต้องปรารถนาหน่อยกว่าโยม โยมเพิ่นยังว่าเฮ็ดดีขึ้นสวรรค์ ในพระนี่เพิ่นบ่ให้เฮ็ดดีขึ้นสวรรค์เด้ คันไปเฮ็ดดีเพื่อขึ้นสวรรค์ มันคือชั่วแท้ เพิ่นว่า พระพุทธเจ้าเพิ่นตรัสไว้แนวนั้นเด้ เพิ่นบ่ให้ปรารถนาฮอดภพฮอดชาติ ฮอดหม่องสะดวกสบาย ถ้าผู้ใดปรารถนาประพฤติธรรมพรหมจรรย์นี่ เพื่อหวังภพนั้นภูมินี้ หวังหม่องสะดวกสบาย เพิ่นว่าชั่ว เพิ่นว่า ทุกกฏแปลว่าชั่ว นั่นก็คือปรารถนาหน่อยกว่าโยม บัดอย่างอื่นบ่ต้องเว้าถึง บัดนี้แนวอื่น ฮ่างมีดีได้ลาภยศสรรเสริญ บ่หยัง บ่ให้ปรารถนา คันปรารถนาเพิ่นเอิ้นว่าปรารถนาลามก ลามกของพระ ลามกของพระกับลามกของโยมบ่คือกันเด้ เป็นหยัง มันอยู่คนละชั้น อยู่คนละหม่อง ลามกของพระแค่หวังฮ่าง หวังมี หวังร่ำ หวังรวย หวังโด่ง หวังดัง หวังมีชื่อมีเสียง หวังมีลาภ มีสรรเสริญ หวังหมู่นี้เพิ่นเอิ้นว่าปรารถนาลามกละของพระ บ่สมกับว่าประพฤติพรหมจรรย์ บ่สมกับกินข้าวไทบ้านเขานั่นล่ะ เว้าง่ายซะ คิดส่ำเขานั่นนะ อันนี้ก็คือหน้าที่อันหนึ่งของพระ หน้าที่ให้ปรารถนาสูงกว่านั้น ปรารถนาสูงกว่านั้นจั่งใด ปฏิบัติดี ตามพระธรรมคำสอนเพิ่น ปฏิบัติตรงตามธรรมคำสอนพระเจ้า ปฏิบัติหาทางออกจากทุกข์ ญายะปฏิปันโน ปฏิบัติสมควร อันนี้หน้าที่พระเอิ้นว่าเนื้อนาบุญ คันเฮ็ดจั่งซี้แล้วเป็นเนื้อนาบุญที่ดีของญาติของโยม พระสงฆ์เป็นเนื้อนาบุญที่ดี ไม่มีนาบุญอื่นยิ่งกว่า เพิ่นว่า พระสงฆ์เป็นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า หน้าที่ของเป็นเนื้อนาบุญก็คือเฮ็ดจั่งซี้ล่ะ ปรารถนาแม่นี่ นี่คือหน้าที่พระ ต่อมาก็หน้าที่บอกกล่าวอบรมสั่งสอนบัดนี้ จั่งว่าบ่แม่นจ่มบัดนี้ ตัวนี้ สอน บอก ชี้ทางถูก บอกทางผิด ชี้ทางสวรรค์ ป้องกันทางนรก ส่งเสริมให้ทำความดี แนะนำให้ละความชั่ว อันนี้เป็นหน้าที่ของพระโดยตรง แต่ว่าลางคนไปหยังพระคืออยากแต่เทศน์ ก็บ่ได้จะในหน้าที่เทศน์เนาะ หน้าที่สอน เว้าขึ้นแม่นสอนโลดได้ เว้าขึ้นแม่นเทศน์ เว้าขึ้นแม่นศีล เว้าขึ้นแม่นธรรม เป็นหยัง ใจเป็นศีล ใจเป็นธรรมนั่นนะ อันนี้คือหน้าที่ของพระ จั่งว่าบ่ให้ว่าจ่ม คันพระนี่มันสิเว้าหยังก็บ่แม่นจ่ม เว้าหยังก็แม่นสอนโลด คันคนมีศรัทธาได้บุญโลดได้บัด คันพระเว้านั่น คันคนมีศรัทธาได้บุญโลด คันผู้ใดฟังพระเว้าแล้ว คันมีศรัทธา แม่นได้บุญโลด ได้ความสุขโลด คนเฮาผู้มีศรัทธา เหตุให้มีศรัทธา บ่แม่นว่ามีซื่อๆ มันก็มีเครื่องวัดคือกันเด้ เครื่องวัดของศรัทธา มีอยู่สามประการ วัดเบิ่งโลดไผก็เดิน หนึ่ง ดีใจ สุขใจ ยามเมื่อมีโอกาสได้ทำบุญให้ทาน คืออย่างนี้ มื้ออื่นนี่ เฮาสิถวายทานบุญกฐินนี่ ฤดูกาลการละทานนี่ เดือนหนึ่งนี่ ดีใจมีความสุข สอง มีความสุขยามเมื่อได้เห็นท่านผู้มีศีล ได้เห็นครูบาอาจารย์มาร่วมกันสวดมนต์ทำวัตร นั่งสมาธิ เจริญภาวนา เห็นพระสงฆ์องค์เจ้าหลายๆ นี่ก็มีความสุขแท้เด้ ผู้มีศรัทธา สาม ได้ฟังผู้เพิ่นมีศีลเว้า มีความสุข นี่ คนมีศรัทธาต้องมีธรรมสามอย่าง บ่แม่นว่า เห็นว่าอาจารย์สิเทศน์แล้วบาดก้นไว้ โอ้ย ยากหลายมื้อนี้ ว่าซั่น บ่ทันคักปานใด ศรัทธาบ่ทันครบ มาจั่งหั้นนั่น มาอยู่ คันวันพระอยากเมียไวกว่าหมู่ บ่แม่นหยังเด้ ย้านครูบาเทศน์ ว่าซั่น อันนี้ศรัทธาบ่ทันหลาย ต้องเพิ่มขึ้น อันนี้คือคันพาเว้าแล้วมี แปลว่าได้บุญ สำหรับคนมีศรัทธา ได้ประโยชน์ ได้มีความสุข นี่หน้าที่ของพระ หน้าที่ของโยมก็คือ อุปถัมภ์อุปัฏฐาก ถวายอาหารบิณฑบาต ที่เครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาโรค ก็คือเฮาสิถวายนี่ละ มื้ออื่นถวายผ้านี่ ถวายผ้ากฐิน ผ้ากฐินนี่คือกัน บุญกฐินนี่ก็คือกันกับกินข้าวนะญาติโยม เป็นหยังคือกันกับกินข้าว ฟังจั่งซี้โยมเข้าใจบ่ บุญกฐินคือกันกินข้าว ว่าหั่นหลวงพ่อเฉลิมชัยเพิ่นก็เว้าอยู่ อาจารย์ก็อยากเว้านี่คือกัน คือกินข้าว เฮาว่ากินข้าว กินแต่ข้าวอยู่บ่ญาติโยม ข้าวซื่อมันซื่อๆดอก บัดเบิดเงินนี่เบิดย้อนยามอื่นพุ้นดอก มันบ่เปลืองเท่าแนวอื่น เป็นหยัง คือกินแนวอื่นน่ะนำ บ่แม่นกินแต่ข้าว บุญกฐิน หัวใจของกฐินก็คือผ้า แต่ว่าสิ่งเฮานำมาเป็นบริษัทบริวาร บริวารกฐิน ก็หลายสิ่งหลายอย่าง ฉะนั้นบุญกฐินคือกันเฮากินข้าว แล้วว่ากินข้าว เฮาเอิ้นกันแต่ว่ากินข้าว แต่ว่าความเป็นจริงเฮากินหลายอย่างอยู่คือกัน อันนั้นก็หน้าที่ของโยม เอิ้นว่าเป็นแม่ ให้ความช่วยเหลือพระภิกษุเหมือนบุตร เหมือนมารดาสงเคราะห์บุตร เหมือนบิดาสงเคราะห์บุตร แม่ออกพ่อออก เพิ่นว่า แม่ออกพ่อออก บ่แม่นซื่อเว้าเล่นๆเด้ ซื่อมีความหมาย ความหมายว่า ให้สงเคราะห์ ให้ซอยพระสงฆ์สามเณรในบวชในพุทธศาสนานี่ ประดุจมารดาสงเคราะห์บุตร ประดุจบิดาสงเคราะห์บุตร พู้นต้นกำเนิดพ่อออก ต้นกำเนิดแม่ออก คือท่านอนาถบิณฑิกะเศรษฐี ต้นกำเนิดของมหาอุบาสก ต้นกำเนิดของมหาอุบาสิกา ท่าน นี่ แน่ ลงมาซื่อเบิ่งติล่ะ มันสิไป ไปบ่ยากเด้ นางบุพพสิขะ คือบอกก็ยากเนาะ คือสิจื่อได้อยู่ดอก ไปก็เลยเคยฟัง นั่นต้นกำเนิด นางวิสาขา ต้นกำเนิดอุบาสกอุบาสิกา เพิ่นเบิ่ง เพิ่นแยง เพิ่นเบิ่งพระ พระสิเดือดร้อนอิหยัง ขาดแคลนอิหยัง จนเพิ่นได้ไปขอพร แม้กระทั่งบุญกฐินนี่ก็เริ่มจากนางวิสาขา ย้อนไปเห็นพระลำบาก เดินไปเดินมาก็ขอถวายผ้ากฐิน ถวายผ้าอาบน้ำ ขอถวายอาหารบิณฑบาตภิกษุไข้ ขออาหารบิณฑบาตภิกษุผู้เฝ้าไข้ ขอถวายอาหารบิณฑบาตผู้สิเดินทางไกล ผู้เดินมาแต่ไกล ขอพรจากพระพุทธเจ้า สมัยก่อนขอพรคือขอทำดีเด้ บ่แม่นขอสัพพีติโยคือคู่มื้อเด้ ขอทำดี ขอจากทำดีกับพระสงฆ์ ขออนุญาตทำความช่วยเหลือพระสงฆ์ ลิตนอยากซอยส่ำพ่อส่ำแม่ซอยลูก บ่หวังหยังตอบแทน นั่นคือหน้าที่ของแม่ออกพ่อออก จากหั้นก็หน้าที่ฟังคำอบรมสั่งสอน พระสงฆ์เปรียบเหมือนพี่ แม่ออกพ่อออกเปรียบเหมือนน้อง พ่อคือพระพุทธเจ้า ยามพ่อปรินิพพาน ปล่อยให้พี่กับน้องอยู่นำกัน ส่ำเฮานี่ล่ะ พ่อแม่ตายแล้วก็เหลือพี่เหลือน้องตุ้มโฮมกัน พี่บอกน้องสอนน้อง อันนี้พระสงฆ์ก็เป็นพี่ ญาติโยมก็เป็นน้อง ยามพบกันเฮ็ดพิธีกรรมหยังก็ให้มีการบอกกล่าวสั่งสอนอบรมกัน อบรมหยัง อบรมเพื่อบ่ให้มันไปเฮ็ดแนวขี้ร้าย คันแนวใดมันผิด พอฮ้ายก็ฮ้าย พอด่าก็ด่า พอตีก็ตี ส่ำคนเลี้ยงน้องนั่นล่ะ บอกบ่ฟังมันสิไปขึ้นกกไม้ ดึงลง ดึงบ่ฟังยังสิไปใส่ฟาดใส่ ไคกว่าให้มันตกกกไม้ ยามมันไข้มันอยากกินบักถั่ว กินน้ำแข็ง บอกบ่ฟัง ห้ามบ่ฟัง ก็แส่ใส่ ไคก็ปล่อยให้มันกิน อาจารย์พระจั่งบ่เอิ้นว่าจ่ม บางครั้งบางทีก็หนัก บางครั้งบางทีก็เบา แล้วแต่ของไผของมัน ก็เพราะว่าหยัง เพื่อความหวังดี เพราะเห็นอยู่ เห็นอยู่ ภิกษุคือผู้เห็นอยู่ เห็นหยัง เห็นภัย ภิกษุผู้แปลว่าผู้เห็นภัย ภัยหยัง ภัยเบื้องต้นนี่คือเห็นบาปเห็นกรรมชัดเจน คันบ่ชัดนั่นบ่บวช คันบ่ชัดนั่นบ่อยู่ บ่สงสัยเรื่องบาปเรื่องบุญ บ่สงสัยเรื่องผิดเรื่องถูก บ่สงสัยหม่องสะดวกหม่องสบาย บ่สงสัยว่าทุกข์ทั้งหลายเกิดขึ้นย้อนอิหยัง ทุกคติมาจากไส บ่สงสัยในภพในชาติ คันยังสงสัยมันบ่ได้อยู่ บ่แม่นภิกษุ ภิกษุคือผู้เห็นภัย อันดับต้น เห็นภัยในบาปในกรรมชัดเจน ชัดจั่งใด ชัดจนมาอดข้าวแลงแกงหม้อนั่นไป ชัดจนมาอยู่จั่งซี้ล่ะ เมื่อเห็นชัดอยู่แจ้งอยู่ ก็เมื่อมันเห็นชัดแล้วก็ลิตนอยู่นี่ มันก็ส่ำพ่อส่ำแม่อยู่กับลูกหั่นล่ะ ส่ำอ้ายส่ำน้องผู้ฮักลูกฮักน้องฮักนุ่งนั่นล่ะ ก็พยายามบอก พยายามสอน พยายามแนะนำปล้ำสอนห้ามปรามอยู่ส่ำนั่น บอกแล้วบอกอีก ห้ามแล้วห้ามอีก ศีล ศีลอยู่หั่นติล่ะ มีศีลเด้อ มีศีล มีธรรม อย่าพากันประมาท ก็เว้าจั่งซั้น ในยามพ้อกันก็ทำหน้าที่ของกันนั่นนะ อันนี้ก็เป็นจั่งซั้นล่ะ เฮ็ดบุญหยังก็ให้มีการได้ยินได้ฟัง คันบ่มีการได้ยินได้ฟังนี่บุญมันหลุย บุญหลุยเด้ คันบ่มีการได้ยินได้ฟัง เป็นหยัง มันเป็นบุญของคนบ่ฉลาด ถ้าเอาบุญบ่มีการฟังเทศน์นี่สิเฮ็ดไปเฮ็ดมาสิกลายเป็นบุญของคนบ่ฉลาด คันบุญของคนบ่ฉลาดมันก็สิกลายเป็นแนวอื่นไปเลย มันเป็นบุญบูด บุญเน่า บุญเศร้า บุญหมอง บุญบูด บุญเน่าแนวใด บุญเฉลิมฉลอง บุญเสพ บุญงันติล่ะ บุญร้องรำทำเพลง ฆ่างัวฆ่าควาย กินเหล้า แนวใดมันม่วน มันคันบ่ได้ฟัง คันบ่มีการฟัง มันจะเป็นจั่งซั้น ฉลองกองกฐิน บ่เห็นบ่ สมัยก่อนเฮาบ่ทันได้ฟังเทศน์กันก็บ่โทษดอก แต่มันหังบ่ถืก ยามเกี่ยวข้าวนี่พวกผู้บ่าวเมาบุญกฐิน เกี่ยวข้าวจนเกี่ยวบาดมือหมดตัว ผู้บ่าวผู้สาวก็ยังเมาบุญกฐิน เป็นหยังยังเมา พากันไปฟังลำนี่ มันไปฟังเทศน์ ย้อนว่าบ่ได้มีผู้เทศน์ ย้อนบ่มีผู้สอน มันก็เลยกลายเป็นบุญของคนบ่ฉลาด กลายเป็นบุญของคนบ่ฮู้จักบุญ จั่งซั้นจั่งมีการจำเป็นต้องได้ยินได้ฟัง การได้ยินได้ฟังนี่เป็นหนทางให้เกิดความดีหลายอย่าง ให้เกิดบุญหลายแนว ทุกอย่างแหละเกิดขึ้นมาย้อนฟังนี่แหละ พาหุสัจจะเป็นสิ่งสำคัญหลาย เป็นสิ่งสำคัญแฮง คนเฮาสิดีสิชั่วก็อยู่หม่องนี่ล่ะ ก็ได้ฟังแนวดีเรื่อยๆ ได้ฟังแนวดีเรื่อยๆ ได้ถืกเตือนบ่เฮ็ดแนวบ่ดีอยู่เรื่อยๆ ก็น้อมใจฟัง บ่ซังบ่รังเกียจ ก็ผู้นั้นก็ชื่อว่าพ้นจากอันตราย คันผู้ใดบ่ซังธรรม ผู้ใดบ่รังเกียจธรรม ผู้นั้นชื่อว่าเป็นคนออกจากอันตรายอันที่หนึ่ง อันตรายอันที่หนึ่งคือหยัง อันตรายของคน อันตรายของชีวิตนี่คืออิหยัง บ่อยากฟังผู้อื่นสอน ภาษาธรรมเพิ่นว่าเบื่อต่อคำสั่งสอนแล้วขี้เกียจทำตาม อันนี้คืออันตรายแฮง อันตรายของการเกิดมาเป็นมนุษย์ อันเกิดมาเป็นมนุษย์แล้วบ่อยากฟังผู้อื่นเตือน บ่อยากฟังผู้อื่นสอนน่ะ แย่กว่าเกิดเป็นแนวอื่น เกิดเป็นหมูเป็นหมาเป็นเป็ดเป็นไก่เป็นสัตว์สาเดรัจฉาน มันบ่ดี มันก็บ่ดีนั่นล่ะ แต่มันก็ดีกว่าคนเกิดเป็นคนบ่อยากให้คนผู้อื่นสอนนี่นะ ดีกว่าตัวนี้เด้ เป็นหยังจั่งว่าดีกว่าตัวนี้ เกิดเป็นหมูเป็นหมาเป็นเป็ดเป็นไก่เป็นสัตว์สาเดรัจฉาน มองอยู่ในโลกเฮาเรียกว่าทุกขติภูมิ มันก็บ่ได้เจริญ ขับรถเองก็บ่ได้ มันก็บ่ได้หยัง แต่มันบ่ได้เทิงดีบ่ได้เทิงชั่ว เป็นหยัง เฮ็ดดีบ่ได้ดี เฮ็ดชั่วก็บ่มีผลแห่งความชั่ว บ่มีปรากฏภพใดนรกขุมใด ว่าสัตว์เดรัจฉานทำชั่วไปตกนรก บ่มี แม้กระทั่งต้นบักงิ้วก็บ่แม่นเป็นหมูเป็นหมาแล้วเฮ็ดผิดจั่งไปตก นรกขุมน้อยขุมใหญ่ บ่เคยมีว่าสัตว์เฮ็ดผิดแล้วไปตกสัตว์เดรัจฉาน มีแต่สัตว์มนุษย์ สัตว์มนุษย์บางทีก็สัตว์ผู้ยิ่งใหญ่ สัตว์ผู้มีอำนาจ สัตว์ผู้มีวาสนา แต่หากบ่เฮ็ดวาสนา เห็นไหมล่ะ พระเทวทัต พระเจ้าอชาตศัตรูก็มันคนธรรมดาเด้ พระเทวทัตก็ลูกพี่ลูกน้องเขาเจ้าชายสิทธัตถะ ลูกอ้ายนางสิริมหามายา ลูกน้องของพระเจ้าสุทโธทนะ ก็ชาติสกัด ชาติสกุลสูง พระอชาตศัตรูก็บ่แม่นลูกคนธรรมดา ลูกพระอริยเจ้า ลูกพระเจ้าพิมพิสาร พระเจ้าพิมพิสารเป็นพระอริยเจ้าโสดาบัน เป็นพระราชาปกครองเมืองราชคฤห์พุ้น พวกไปตกนรก พวกพุ้นเด้ อันหมูหมาเป็ดไก่เฮ็ดบ่ดีแห่นำคนมันหลายหลาย ยันเดือน 8 เดือน 9 บ่เป็นหยัง บ่เป็นหยัง บ่มีปรากฏว่าไปเฮ็ดผิดตอนเป็นหมาตกนรก ไปเฮ็ดผิดตอนเป็นไก่ตกนรก บ่มี ไปเฮ็ดผิดตอนเกิดเป็นงัวเป็นควายตกนรกก็บ่มี บ่ปรากฏ แต่ว่าปรากฏมีแต่เฮ็ดตอนเป็นคน เฮ็ดผิด เฮ็ดประมาทพลาดตอนเป็นคน เลยไปตกนรกหมกไหม้ชดใช้วิบากกรรม เป็นเปรตเป็นผี แม้กระทั่งไปเกิดเป็นสัตว์เดรัจฉานก็เฮ็ดผิดไปประมาทตอนเกิดเป็นคน แต่ท่านคันเกิดเป็นคนแหละ คันบ่ฟังความคนสอนน่ะ มันก็เลยตกอับอย่างแฮง เป็นหยังจั่งว่าจั่งซั้น ก็เกิดเป็นคนบ่ยอมฟังความสอนของคนผู้หวังดี คนมันก็ยังเป็นปุถุชนอยู่ คนก็ยังเป็นปุถุชน คำว่าปุถุชนมันก็คือกันกับน้ำ น้ำมันเป็นจั่งใด น้ำมันเป็นของเหลวไหลลงทางต่ำ บ่หาแต่มีเฮ็ดหยังเฮ็ดมัน มันไหลเองของมัน ธรรมชาติของปุถุชน ใจของคนปุถุชนก็ย่อมยินดีในทางที่ผิด พอใจในทางที่เป็นโทษ แนวคนปุถุชนมักแนวเฮ็ดแล้วเจ้าของสิมีทุกข์ตามมาภายหลัง แนวปุถุชนชอบแนวทำแล้วพูดแล้วคิดแล้วสิเฮ็ดให้เจ้าของเดือดร้อนตามมา ฉะนั้นคันผู้ใดบ่ฟังคำของผู้ปรารถนาดี มันก็บ่ฮู้เรื่องดีบัดนี้ เมื่อบ่ฮู้เรื่องดีก็บ่ฟังความผู้หวังดีบัดนี้ มันก็เลยอันตรายสุดๆ อันตรายกว่าเกิดเป็นแนวอื่น เกิดเป็นคนนี่อภัพที่สุด คือฟังผู้อื่นบ่ได้ โดยเฉพาะฟังพระพุทธเจ้าบ่ได้นี่ แม่นสิมีหยัง มีหยังก็ตาม มีความรู้ทางโลก ใบปริญญาด็อกเตอร์ 10 ใบพุ้นก็อย่า มีฐานะทางโลก พ้นจัตวา พ้นจัตเวอร์พุ้นก็ตาม แต่ว่าคันบ่ฟังคำสอนพุทธเจ้า เป็นคนมีทิฏฐิกล้า มานะจัด เป็นคนแก้วเต็ม บ่เปิดใจรับ บ่น้อมใจคิด ในคำที่ปรารถนาดีของพระพุทธเจ้า พระพุทธเจ้านี่เป็นผู้ปรารถนาดี พ่อแม่ก็ปรารถนาดีต่อลูกอยู่ดอก แต่ว่ามีแต่ปรารถนาดี แต่พระพุทธเจ้าเพิ่นปรารถนาดีมหากรุณาธิคุณ พ่อแม่ก็มีคุณตัวนี้อยู่ พระพุทธเจ้ามีบริสุทธิคุณ พ่อแม่ก็มีอยู่บริสุทธิคุณ แต่ว่าสิ่งที่พ่อแม่เฮาบ่มี คือปัญญาธิคุณ ก็หวังดีอยู่ ลางเทื่อก็บ่ฮู้ดีจั่งซั้น บุคคลที่ควรฟังที่สุด ก็คือพระพุทธเจ้า พ่อแม่คันผู้ใดฟังก็เจริญอยู่ แต่บ่ทันเจริญที่สุด คันบ่ฟังมันก็ฉิบหายไปเลย พระพุทธเจ้าน่ะเป็นผู้หวังดี ปรารถนาดี และก็รู้เรื่องมันดี หนึ่งบ่มีสอง คือคำสอนพระพุทธเจ้า คำว่าหนึ่งบ่มีสองนี่ คนเบิดโลกว่าผิด แต่พระพุทธเจ้าผู้เดียวเพิ่นบอกว่าแม่น อันนั้นก็แม่น คนเบิดโลกบอกว่าบ่แม่น พระพุทธเจ้าบอกนี่แล้ว แนวมันแม่น แม่นสิเฮ็ดให้เกิดความสำบาย อันนั้นก็แม่น เปิดของปิดให้คนเห็น หงายของคว่ำให้คนเบิ่ง คือพระพุทธเจ้ามาสั่งสอน ถ้าผู้ใดบ่เปิดใจรับบัดนี้ เบื่อต่อคำสั่งสอน เพราะไม่อยากทำตาม คนบ่มักฟังเทศน์ บ่เป็นหยังเด้ บ่อยากเฮ็ดนำ บ่อยากฮู้จักว่าแนวเฮาเฮ็ดน่ะมันบ่ถูก บ่อยากฮู้ว่าแนวเจ้าของเฮ็ดน่ะมันขี้ร้าย มันก็เลยกลายเป็นคนอาภัพ อาภัพชาติ อาภัพชาตินี่มันเกิดเป็นสัตว์เดรัจฉานนี่ อาภัพแฮงกว่าหมู่ คือเกิดเป็นคนฟังผู้อื่นบ่ได้ เกิดเป็นคนฟังผู้อื่นเตือนบ่ได้นะ หมู่เตือนบ่ได้ ผู้นั้นล่ะอาภัพทันทีเลย เป็นหยัง คันเตือนบ่ได้ มันก็ไปตามหยัง ไปตามความถนัดของปุถุชน ไปตามความถนัดของปุถุชน เฮ็ดตามใจ ไปตามกิเลส มันก็เป็นเหตุให้ตกต่ำกว่าเป็นประเภทอื่น เพราะว่ามนุษย์นี่มันบ่คือสัตว์เดรัจฉาน สัตว์เดรัจฉานเฮ็ดดีมันก็บ่เป็นดี เฮ็ดชั่วก็บ่เป็นชั่ว ส่วนมนุษย์เฮานี่ เฮ็ดดีก็ได้ดีบัด แต่ดันบ่เฮ็ดแนวมันดี เฮ็ดแนวมันชั่ว มันก็ชั่วติล่ะบัดนี้ มันเลยบ่เป็นคนอีหลี มันเป็นคนแต่ใจ แต่กาย แต่ใจบ่เป็นคน อันนี้โดยความจำเป็นจึงต้องฝึกหัดให้เป็นคนบ่ซังธรรม คนใดบ่ซังธรรม เพิ่นเอิ้นว่าเป็นคนดี การยินดีในธรรมชนะการยินดีทั้งปวงพุ้นนะ ยินดีหยังก็ตามในโลกนี้ สู้การยินดีในธรรมบ่ได้เด้ ยินดีในการได้ ยินดีในการรวย ยินดีในการเงินการทอง การเข้าการของ ก็ดีอยู่ หังบ่ท่อยินดีในธรรม รถหยังก็ดีอยู่ หังบ่ท่อรถพระสัทธรรม ให้หยังก็เลิศ หังบ่เลิศท่อการให้ธรรม ฉะนั้นธรรมนี่เลิศกว่าแนวอื่น เป็นหยังธรรมจั่งเลิศกว่าแนวอื่น แม่นญาติโยมยังแต่บ่คิดเห็นมรรคเห็นผล บ่เห็นพระนิพพาน บ่เห็นภัยในการเวียนว่ายตายเกิด แต่ญาติโยมก็ยังมีความจำเป็นต้องยินดีในธรรม เพราะธรรมคือความจริง ธรรมบ่แม่นอย่างอื่น ความจริงเด้ บ่แม่นสิ่งพระเจ้าประดิษฐ์ประดอขึ้นมา บ่แม่นสิ่งพระเจ้าสร้างขึ้น ธรรมเป็นของที่มีอยู่ พุทธเจ้าสิมาตรัสรู้ก็ตาม บ่มาตรัสรู้ก็อย่า ธรรมก็เป็นอยู่จั่งซี้ ธรรมชาติ ธรรมชาติตั้งแต่ธาตุแต่ขันธ์เกิดแก่เจ็บตายนี่ก็เป็นธรรมชาติ ธรรมชาติคือเฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่วนี่ก็เป็นธรรมชาติ บ่เกี่ยวกับคนนับถือ บ่เกี่ยวกับคนเชื่อ บ่เกี่ยวกับคนฮู้บ่ฮู้ ส่ำเห็ดเบื่อ ส่ำเห็ดเบื่อ บ่เกี่ยวกับคนฮู้ว่ามันเบื่อหรือบ่ฮู้เด้ ฮู้ว่าเบื่อไปกินมันก็เบื่อ บ่ฮู้ว่าเบื่อไปกินมันก็เบื่อ มีทางเดียวสิบ่เบื่อคือบ่กินดอกมันเบื่อ การบ่กินดอกมันเบื่อมันก็หนึ่ง มีผู้ฮู้บอกว่าดอกนี้มันเบื่อ แล้วก็เชื่อผู้ฮู้แล้วก็บ่กิน ก็ยังบ่เบื่อ ลักษณะของธรรมก็เป็นจั่งซั้น พุทธเจ้ามาตรัสรู้ บ่มาตรัสรู้ก็อย่า ธรรมนี่ก็เป็นอยู่แนวนี้คือกัน เป็นอยู่จั่งซี้ จั่งซั้นบาปบุญคุณโทษ เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่วนี่ บ่แม่นสิได้แต่พวกมานั่งฟังเทศน์อยู่นี่เด้ บ่แม่นสิได้แต่พวกมานั่งฟังเทศน์ บ่แม่นสิได้แต่พวกมีศรัทธาไปบวชเป็นครูบาอาจารย์เด้ พวกนอนอยู่บ้านบ่ฮู้ซาก บ่ใส่บาตร บ่เข้าวัดฟังธรรม บ่ย้าน บ่มีหยังดอกว่าซั่น มันก็ได้คือกัน ได้หยัง ได้ดี คันเฮ็ดแนวมันดี มันนั่งบ่ได้ดี ย้อนว่าคันบ่มีผู้บอก บ่มีผู้ให้ มันนั่งบ่เฮ็ดดีติล่ะในน้ำ บ่มีคันแทรัด มันสิได้หง มันสิได้ดำนา ก็โองัวมันยังไหลออก คันงัวแฮงล่วงล้างหน้าก็บ่ทัน อันนั้นล่ะ นั่นคือธรรม ธรรมคือธรรมชาติ กฎแห่งธรรมชาติ พระพุทธเจ้าก็บ่ได้สอนอีหยัง บ่ได้เอาทิฏฐิ บ่ได้เอามานะ บ่ได้การคิดการปรุงแต่งของเพิ่น บ่ได้เอาความคาดคะเนของเพิ่นมาสอนเด้ เพิ่นเอาความจริงที่เพิ่นเห็นแล้วมาสอน โลกวิทูลผู้รู้โลกจับแจ่มแจ้ง รู้มื้อใด เพิ่นรู้มื้อวันเพ็ญเดือน 6 ขึ้น 15 ค่ำ รู้ตอนต้นเพิ่นรู้จักที่จุติของภพเพิ่น ปุพเพสาวานุสติญาณ จักถืกบ่ถืก บ่ถืกก็ขอโอกาสครูบาอาจารย์สื่อบาลี ก็ง่ายว่าฮู้อเนกชาติภพเพิ่น จักเกิดแต่คราวใดภพใด จำได้เบิด ระลึกชาติได้ นั่นอันที่หนึ่ง อันที่สอง จุตูปปาตญาณ ญาณที่เห็นจุติของสัตว์โลก สัตว์โลกทุกตัวทุกตนเพิ่นเห็นเบิด หมาขี้เหี้ยนเพิ่นก็เห็นว่าก่อนเป็นหมาขี้เหี้ยนเฮ็ดหยังมาแหน่ คนเพิ่นก็เห็นเพิ่นก็ฮู้ เคยเฮ็ดเคยเกิดจั่งใดมาจั่งใด เอิ้นว่าที่จุติ สุดท้ายก็อาสวักขยญาณค่อนสิแจ้ง ญาณรู้จักว่ามันเป็นจั่งซี้ เพิ่นก็เซายึดเซาถือ เห็นเหตุ เห็นสมุทัย เรียกว่าปฏิจจสมุปบาท เห็นหนทางออกจากทุกข์ ดับทุกข์ อันนั้นเพิ่นบ่ได้คิดเอา บ่ได้ค้น บ่ได้เดา บ่ได้กะขึ้นมา แต่ว่าเพิ่นเห็นมัน ความจริงมันปรากฏอยู่จั่งซั้น จั่งเอิ้นว่าตรัสรู้ เมื่อเพิ่นตรัสรู้แล้ว เพิ่นก็จั่งได้มาบอกมาสอน โดยเฉพาะแม่นญาติโยมพ่อออกแม่ออก ผู้บ่ทันเห็นภัยในการเกิด ยังคิดฮอดพี่ฮอดน้อง ยังอยากเกิด อยากไปพบไปพ้อ อยากไปเกิดสวรรค์ชั้นฟ้าอยู่นี่ก็อย่าละ คันบ่ศรัทธาเนี่ย บ่ยินดีในธรรม ไปบ่ยอมรับความจริงของธรรม บ่เคารพในธรรม บ่เคารพในธรรม แปลว่าบ่เคารพในกติกา ส่ำคนเกิดขึ้นมาเนี่ยบ่เชื่อ บ่ย้านกฎหมาย ก็ติดโลดแล้วคุก เจ้าสิบ่เชื่อบ่เฮ็ด เฮ็ดย้อนบ่ฮู้ หรือฮู้อยู่หั้งเฮ็ด ก็ติดคุกคือกัน ถ้าไปเฮ็ดผิดกฎหมาย ธรรมะก็เป็นจั่งซั้นล่ะ จั่งซั้นธรรมะจึงเป็นสิ่งจำเป็นต้องฮู้ คันผู้ใดบ่ฮู้ก็ถือว่าซวยทันทีเลย คันบ่ฮู้ก็แปลว่าคนบ่ฮู้กฎหมายนะ ไปเฮ็ดผิดแบบว่าบ่ฮู้มันผิด มันก็ติดคุกคือกัน คันบ่ฮู้จักธรรมะก็เฮ็ดแนวเจ้าของเป็นโทษ บ่ฮู้ว่ามันสิเป็นโทษ มันก็เป็นโทษคือกัน ส่ำคนบ่ฮู้ว่าเห็ดเบื่อนี่แหละ ไปกินมันก็เบื่อคือกัน อันธรรมะจึงเป็นความจริง บ่แม่นแต่ญาติโยมซื่อๆ พระพุทธเจ้าเพิ่นก็ยังเคารพธรรมะ พระพุทธเจ้าเคารพพระธรรมเด้ เคารพแปลพระธรรมแปลว่าบ่ฝืนกฎ บ่สามารถสิข้ามกฎแห่งธรรมชาติไปได้ แม้กระทั่งร่างกายนี่มันก็บ่ฝืนบ่ได้ เพิ่นบ่ฝืน ก็เป็นธรรมชาติ เคารพในธรรม แม้กระทั่งสิ่งเพิ่นเฮ็ดเพิ่นทำ เพิ่นก็บ่ฝืน จนเพิ่นวาง เพิ่นบ่ได้ฝืนธรรม แต่เพิ่นหนีจากธรรมมวลนี้ โดยว่าตรัสรู้นั่นเอง โดยว่าเป็นผู้พ้นกิเลส เป็นพระอรหันต์ ไปนิพพานเท่านั้นเอง ส่วนอย่างอื่นเพิ่นบ่ฝืน เพิ่นบ่ได้ฝืน เพิ่นบ่ได้บอกให้ฝืน เพิ่นบ่ได้ ไผมากราบเฮา เฮาสิพาไปบ่ต้องตกนรก ไผนับถือเฮาบ่ต้องเฮ็ดหยัง เฮาสิพาขึ้นสวรรค์ เพิ่นบ่เคยเว้าความนี้จักคำ พระพุทธเจ้า บ่มีแม้แต่คำเดียวในศาสนา ถ้าผู้ใดเอาสิ่งเหล่านี้มาสอน ถือว่ากล่าวตู่ทำความเสื่อมเสียให้แก่พระพุทธเจ้า แม้แต่คำเดียวพระพุทธเจ้าบ่เคยรับรองว่าไผมาเชื่อ มาเฮ็ด มาสักการะเฮาแล้วบ่ต้องลดต้องละ เฮ็ดไปโลด เฮ็ดหยังก็บ่เป็นหยังดอก คือบางคนเขาบอกเด้ บางคนบางลัทธิ มันมีอยู่ตอนหนึ่งฮือฮา ตอนนี้เงียบๆ แน่แล้วล่ะ เสีย 100 บ่ต้องตกนรกว่าซั่น ขึ้นคู 100 บ่ตกแล้วนรกว่าซั่น คันอยากไปพระนิพพานจั่งเสียหลายกว่านั้นว่าซั่น ส่ำสิบ่ตกนรก 100 เดียวพอว่าซั่น มีอยู่เด้ อันนี้พระพุทธเจ้าบ่ได้สอนแนวนั้น เพิ่นสอนให้ลดให้ละ ให้ละเหตุของความขี้ร้าย สร้างเหตุแห่งความดี เพิ่นบ่ได้เอาตัวเพิ่นมาเกี่ยวข้อง เพิ่นบ่ได้เอาฤทธิ์เอาเดช เพิ่นบ่ได้เอาความที่เพิ่นบำเพ็ญมา สี่อสงไขยแสนมหากัปมาค้ำประกันให้ไผได้ เพิ่นบ่ได้มาค้ำประกัน เพิ่นบ่ได้เคยบอกว่า เออ มา เฮาสิพาขึ้นสวรรค์ มีแต่เฮามาเฮ็ดคู่มื้อเด้ จูงกันขึ้นสวรรค์ มันจ้างแน่ จูงขึ้นได้แน่ คันเจ้าของบ่เฮ็ดเอา จูงก็จูงตอนยังมีชีวิตอยู่นี่แหละ มีแต่คู่มื้อแล้วมันเพี้ยนไป เพี้ยนหยัง มันยามเบิดลมหายใจ พากันจูงขึ้นสวรรค์บัดนี้ พระทำพิธีขึ้นสวรรค์ พระพุทธเจ้าเพิ่นบ่เคยว่าเลยเด้ เพิ่นบ่เคยว่าเลยคำนี้ เพิ่นบ่ใช้ฤทธิ์ เพิ่นบ่ใช้เดช เพิ่นมีศีล เพิ่นมีความบริสุทธิ์ เพิ่นมีมหากรุณาธิคุณกระยาอยู่ เพิ่นก็ใช้บ่ได้ เพิ่นก็บ่ได้ใช้ เพิ่นก็เคารพในพระธรรม เพิ่นก็จูงคือจั่งซี้ บอกให้ละ บอกให้เซา บอกให้เฮ็ดให้ทำแนวมันถูก บอกให้ละแนวมันผิด นี่คือการฤทธิ์ ฤทธิ์ของเพิ่นเป็นจั่งซี้ บ่ได้แม่นฤทธิ์ว่าเพิ่นมีคุณวิเศษ สามารถสิเนรมิตให้คนทุกคนมาเคารพนับถือในศาสนาเพิ่นแล้วบ่ตกนรก บ่ไปสู่อบายภูมิ บ่ตกต่ำ บ่มี เพิ่นบอกให้ละ ทำบาปด้วยกาย ทำบาปด้วยตนเองก็ต้องละด้วยตนเอง เพิ่นว่า นั่นคือเพิ่นเคารพพระธรรม เป็นหยังจั่งเคารพพระธรรม แม่นบ่เคารพพระธรรมก็เหนือกว่าทุกคน แม่นไผสิว่าเก่งกว่าธรรม มันก็เว้าได้ แต่มันหังบ่เก่งกว่า ส่ำลางคนนี่ ผมบ่ว่าสิตายแล้วเจ้าของบ่พอคาว เหลือแต่ชื่อคือกัน พวกเพิ่นขี้สินักเลงแน่นะ เพิ่นเว้าใหญ่ๆ บ่ว่าสิตายนะ อยากอายคน เพิ่นว่าบ่พอคาว ได้ยินแต่ชื่อ เบิดคู่คน คือพระธรรม เจ้าเคารพบ่เคารพ ข้อยก็เก่งกว่าเจ้าอยู่แล้วนะ ธรรมชาติเก่งกว่าสรรพสัตว์ทุกแนว บ่มีผู้ใดสิไปเก่งกล้า สามารถบำเพ็ญบารมีมานานเท่าใดก็อย่า บ่สามารถสิเก่งกว่าธรรมชาติได้ ธรรมชาติเกิดแก่เจ็บตาย บ่มีไผเก่งกว่าได้ ธรรมชาติกฎแห่งกรรม กฎแห่งการกระทำ ทำดีได้ดี ทำชั่วได้ชั่วนี่ก็ บ่มีผู้ใดสิเก่งกว่าได้คือกัน สิเก่งกว่าได้อย่างเดียวคือบ่เฮ็ดแนวมันชั่ว แล้วก็ทำแนวมันดี บอกว่าเฮ็ดแล้วสิบ่ผิดนี่บ่มี บ่ได้อมสิทธิ์ บ่ได้อภิสิทธิ์พิเศษ บ่ได้สิทธิพิเศษ แม้กระทั่งเป็นพุทธเจ้าก็บ่ได้สิทธิพิเศษว่า ไผเป็นพี่เป็นน้อง เป็นเสี้ยเป็นซุม เป็นลูกเป็นหลาน เป็นสาวก เป็นบริวาร บ่ต้องเฮ็ดหยังดอก มาอยู่นำเฮา เฮาสิพาขึ้นสวรรค์ก็บ่มี เฮ็ดบ่ได้ เพราะพระเจ้าเพิ่นเฮ็ดบ่ได้ เพิ่นก็เลยบ่เฮ็ด เพิ่นก็เลยว่าเคารพพระธรรม สรุปแล้วเพิ่นเคารพพระธรรม เพิ่นก็สอนให้เฮาเคารพพระธรรม คำว่าเคารพพระธรรมก็แนวใดมันสินำความเดือดร้อนมาแก่เฮาก็อย่าไปเฮ็ด อย่าคิดว่าเฮาสิได้สิทธิพิเศษอีหยัง อย่าไปเฮ็ดแนวมันสิเป็นโทษตามมา แนวใดสิเป็นคุณ คันอยากได้ก็เฮ็ดเอา เพิ่นว่า อันนั้นแม้เหตุจั่งซี้ล่ะ คนทุกคนจึงมีความจำเป็นต้องรู้จักธรรม คันเกิดเป็นคนแล้วบ่ฮู้จักธรรมเนี่ย มันก็สินำความเดือดร้อน นำความหายนะ นำความเสียหายมาใส่เจ้าของหลาย เพราะว่าคนเกิดขึ้นมา มันต้องมีการทำ มีการพูด มีการคิด ในโลกนี่ยิ่งใหญ่ที่สุดคือกฎแห่งกรรม กฎแห่งกรรมใหญ่กว่าแนวอื่นเบิดทุกแนว แต่ใหญ่กว่ากฎแห่งกรรมคืออิหยัง ก็คือคน คำว่าใหญ่กว่ากฎแห่งกรรมแปลว่าเฮ็ดกรรมสิบ่ได้รับกรรม บ่แม่น คือสิเฮ็ดกรรมหยัง คนนี่แหละเป็นผู้เฮ็ด คนนี่เป็นผู้กำหนด สิเฮ็ดดีเฮ็ดชั่ว เฮ็ดถูกเฮ็ดผิด ก็เฮาเองเป็นผู้เฮ็ด อันนั้นเว้ามาถึงหม่องนี้แหละ คนถ้าฮู้จักธรรม เข้าใจธรรม ก็สิเข้าใจเจ้าของนี่บ่แม่นธรรมดา บ่ธรรมดาแปลว่าหยัง บ่ธรรมดา เพราะว่าการได้เกิดมาเป็นคน มันบ่แม่นธรรมดา ก็คือจั่งเพิ่นว่าบ่แม่นของได้โดยง่าย เพราะเป็นหยัง มันบ่แม่นธรรมดา การได้เกิดเป็นคนนี่ สิเฮ็ดตนให้เป็นดีไปจนถึงเป็นพระพุทธเจ้า เป็นพระอรหันต์ เป็นพระอริยเจ้า ก็แม่นคนนี่ เฮ็ดอยู่ตอนเป็นคน สิให้ดีกว่าส่ำธรรมดา เฮาส่ำคิดส่ำปรารถนาก็ได้ตอนเป็นคนนี่ เฮ็ดได้ตอนเป็นคน นั่นคนจั่งบ่แม่นธรรมดา บ่ธรรมดาย้อนหยัง ย้อนว่ามันมีกาย ย้อนว่ามีวาจา ย้อนว่ามีจิตใจ เพราะของที่ยิ่งใหญ่ที่สุดในโลก มีอำนาจมากกว่าทุกแนวก็คือ กฎแห่งกรรม กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม สิ่งที่กรรม กรรมเกิดขึ้นหยัง เกิดขึ้นจากปากคน เกิดขึ้นจากกายคน เกิดขึ้นจากใจคน นั่น กรรมทั้งหลายเกิดขึ้นสามประการ เกิดจากกายกรรม วจีกรรม มโนกรรม อันมันก็เลยคนเฮาคันเมื่อมาเข้าใจความเป็นจริงแล้ว ก็สิเห็นว่าตนเองนี่เป็นของวิเศษ มีของวิเศษพร้อมกับการเกิดขึ้นมา วิเศษอีหยัง สามารถสิเนรมิตให้เจ้าของ ฮ่างมีดีได้เจริญรุ่งเรืองถึงเป็นพระอริยเจ้าพุ้นก็ได้ สามารถสิเฮ็ดให้เจ้าของฉิบหายวายวอดตกต่ำลงถึงนรกอเวจีย่างไฟอยู่พุ้นก็แม่นได้ ย้อนว่าคน ย้อนว่ากาย ย้อนว่าวาจา ย้อนว่าจิตใจ ดังกายวาจาจิตใจ ผู้ใดเข้าใจธรรมสิมองเห็นว่าสามอันนี่เปรียบเหมือนสิ่งศักดิ์สิทธิ์ สิ่งวิเศษ ของวิเศษประจำคน บอกเป็นภาษาชาวบ้านเข้าใจว่ากกสิตายปลายสิเป็น ไม้วิเศษ ของวิเศษ มันมีของศักดิ์สิทธิ์ประจำตัวทุกคนเด้ อันเกิดเป็นคนแล้ว ถ้าผู้ใดเข้าใจเรื่องของธรรม เมื่อเข้าใจเรื่องของธรรม ฮู้เจ้าของเป็นของวิเศษ มันก็เป็นเหตุ เป็นเหตุหยัง เป็นเหตุให้เฮาภาคภูมิใจในการเป็นมนุษย์ สิทุกข์สิยาก สิลำบาก สิแหล่ สิดำ สิต่ำ สิเตี้ยก็อย่า แต่ถ้าได้เป็นคนแล้ว มันจะมีความภาคภูมิใจ ถ้าเข้าใจธรรม อาตมาเว้าอยู่เป็นประจำ แต่ผู้ใดเรียนรู้เรื่องของธรรม ผู้นั้นจะบ่มีคำว่าผิดหวัง สิบ่มีคำว่าน้อยเนื้อต่ำใจ เป็นหยังจะบ่น้อยเนื้อต่ำใจ ก็มันมีของวิเศษอยู่นำเจ้าของ อยากได้อีหยังก็เอา เฮ็ดเอาได้ เป็นหยังของวิเศษ มันมีกาย มันมีวาจา มันมีจิตใจ เพราะของทุกอย่างในสัพพโลกเนี่ยมันเกิดขึ้นย้อนสามประการนี้ สากลสามแดนโลกธาตุเนี่ยมันเกิดย้อนสามอย่างนี่ อยู่เมืองสวรรค์ชั้นฟ้าพรหมโลกพุ้น แต่ต่ำลงมา ต่ำสุดแต่สูง ต่ำสุดนรกอเวจี มันเกิดย้อนกาย ย้อนวาจา ย้อนจิตใจของคนนี่ เมื่อเข้าใจธรรมข้อนี้ คันได้เป็นคนเนี่ย แม่นแท้ได้พ้อคำสอนพุทธเจ้า เพิ่นจั่งบอกว่าเกิดเป็นมนุษย์พบคำสอนพระเจ้า เปรียบเหมือนได้เป็นลาภ ลาภอันประเสริฐ เพราะมันฮู้จักที่มาที่ไปของทุกอย่าง ก็สิเห็นคุณค่าของความเป็นคน เห็นคุณค่าของความเป็นมนุษย์ คำว่าผิดหวัง อกหัก ซ้ำซอก น้อยเนื้อต่ำใจ กับผู้ใดเข้าใจธรรมบ่มี ไผบ่อยากผิดหวัง พยายาม พยายาม พยายามทำความเข้าใจ เข้าใจกับธรรม น้อมใจมาใส่ธรรม น้อมใจมาใส่ธรรมคือคิดถึงธรรม ยอมรับธรรม แล้วเฮาสิเห็นความวิเศษ ความอัศจรรย์ในตัวเฮา แล้วเฮาสิบ่มีคำว่ามีปมด้อย ถ้าคนเฮาบ่เข้าใจธรรมนี่ ทุกคนสิรวยปานใด งามปานใด ยิ่งใหญ่ปานใด ก็ยังมีปมด้อยอยู่ดี ยังมีโอกาสได้ผิดหวัง อกหัก ซ้ำซอกอยู่คือเก่า ถ้าบ่เข้าใจเรื่องศีลเรื่องธรรมใด ถ้าเข้าใจนี่ เอาง่ายๆนี่ บ่แม่นแนวว่าเข้าใจเป็นพระอริยเจ้า อนิจจัง ทุกขัง อนัตตา บ่ทันปานพุ้นใด เอาก็ว่าเข้าใจธรรมชาตินี่ล่ะ แล้วเฮาส่ำเฮาอยากได้ อยากฮั่ง อยากมี อยากร่ำ อยากรวย อยากสวย อยากงาม อยากมียศ มีเกียรติ มีศักดิ์ศรี อยากมีอายุยืน อยากเกิดสวรรค์ แม้อยากส่ำนี้ก็อย่า ถ้าเฮาเข้าใจยอมรับธรรม ธรรมชาติ เฮาก็สิฮู้จักว่าโอกาสเฮานี่ดีแล้ว ได้เกิดมาเป็นมนุษย์ โอกาสได้ดีแล้ว ได้เกิดมาพ้อคำสอนพระเจ้า เปรียบเหมือนแสงสว่าง แสงไฟส่องทางเดิน แสงธรรมส่องทางดำเนินชีวิต อันนี้เป็นสัจธรรมของสัตว์โลก ชีวิตนี่หมายถึงจิตวิญญาณที่ไปรอดปลอดภัย ต้องอาศัยแสงธรรมคำสอนพระพุทธเจ้า ย่างกลางคืนนี่ก็บ่เมี่ยงไฟฉาย ย่างไปก็อันตราย ใช้ชีวิตในโลกนี้ ในตอนมาเป็นคน ถ้าบ่อาศัยพระธรรมคำสอนพระพุทธเจ้า ก็อันตราย ฮ้ายกว่าย่างเข้าป่างูจงอาง เป็นหยัง มันมีแต่แนวเป็นพิษ แนวเป็นภัย ใจเฮาก็แฮ่งแต่มีความหลง จั่งซั้นนะ จั่งซั้นคนทุกคนจึงจำเป็นต้องรู้จักธรรม เข้าใจธรรม เป็นความรู้ขั้นพื้นฐานในการเกิดมาเป็นมนุษย์ คันเกิดเป็นมนุษย์แล้วบ่ฮู้จักเรื่องบาป เรื่องบุญ เรื่องคุณ เรื่องโทษ บ่เชื่อว่ากายเฮา วาจาเฮา ใจเฮาเป็นของวิเศษ สามารถสิเนรมิตให้เฮาเจริญได้ สามารถสิสาปแช่งให้เฮาฉิบหายวายวอดก็ได้ นี่คันบ่เข้าใจจุดนี้นี่ ถือว่าซวย ถือว่าอาภัพชาติ มันสิฮู้จักตัวนี้ก็ต้องเปิดใจ คือจั่งกับเว้าไว้เป็นต้นน่ะ เป็นคนฟังความหวังดีของผู้อื่นได้ ฟังแล้วน้อมไปใส่ใจ น้อมไปคิดพิจารณา ให้ใจมันเห็น ให้ใจมันเกิดสัมมาทิฏฐิ เกิดความเห็นที่ถูกต้อง หรือเว้าภาษาเฮาว่าให้มันเกิดศรัทธา ให้มันเกิดความเชื่อตามพระธรรมคำสอน ให้มันเกิดความยอมรับธรรม ถ้ามันยอมรับธรรม มันก็บ่ฝืนธรรม บ่ฝืนธรรม แปลว่าคันอยากได้ดี มันก็สิเฮ็ดดีบัดนี้ คนอยากได้ดีแต่ไปเฮ็ดขี้ร้าย มันพวกฝืนธรรม คือจั่งหลวงพ่อเนกเพิ่นเว้า อยากได้หลายบัดเฮ็ดน้อยๆ อยากได้งามบัดเฮ็ดขี้ร้าย เพิ่นว่า อันมันบ่เชื่อธรรมตัวนั้น มันฝืนธรรม อยากได้หลายบัดเฮ็ดน้อย อยากได้งามบัดเฮ็ดขี้ร้าย มักง่าย เพิ่นอยากได้งามๆ เพิ่นว่า อยากเย็นเพิ่นตากแดด อยากเซามีแฮงมาแล่นเบิดมื้อ นั่นคือบ่เคารพธรรม ความเป็นจริงธรรมมันก็คือเฮ็ดหลายมันจั่งสิได้หลาย เฮ็ดงามจั่งสิได้งาม คันคนเคารพธรรมต้องเฮ็ดจั่งซั้น อันนี้คือกัน คันเฮาอยากได้ดี อยากฮั่ง อยากมี อยากร่ำ อยากรวย บ่อยากเดือดร้อนวุ่นวาย เฮาก็บ่สร้างความเดือดร้อนวุ่นวาย ตามคำสอนพระเจ้าเพิ่นเปิดเผยไว้ ทาน ศีล ภาวนา นี่ คำสอนพระเจ้าก็มีอยู่ส่ำนี้ล่ะ เหตุแห่งความเจริญ ทานนี่ เหตุให้บ่ลำบาก บ่ลำบากหยัง บ่ลำบากสองประการ การให้ทาน หนึ่ง บ่ลำบาก ย่อมบ่ถืกความตระหนี่ครอบงำ บ่เศร้าบ่หมอง บ่ถูกสนิมกินจิตกินใจ นี่บ่ลำบากเด้ คันผู้ใดบ่เป็นคนตระหนี่ สิอยู่บ่มีความลำบาก สอง บ่ลำบาก ภพชาติยังบ่จบบ่สิ้น เกิดบ่ได้ ภพใดก็ยังได้กินได้ใช้ ปัจจัยสี่เครื่องอาศัย ก็บ่ลำบาก นี่ ศีลก็คือการบ่ตกติดคุก บ่เฮ็ดผิดกฎหมาย บ่ติดละคุก เคารพในหัวอกหัวใจผู้อื่น ก็ส่ำนี้คำสอนพระเจ้า ทาน ศีล ภาวนา ภาวนาจั่งใด ภาวนาก็ให้มันเข้าใจ เข้าใจเทิงธรรมภายนอกและธรรมภายใน ธรรมภายนอกคือหยัง ก็คือเกิดแก่เจ็บตายนี่เอง ธรรมภายนอก สังขารเกิดขึ้นตั้งอยู่แตกสลาย อนิจจังทุกขังอนัตตา บ่ว่าทางนอกและทางใน บ่ว่ารูปธรรมนามธรรม ภาวนาก็คือให้มันฮู้จักสัจธรรม คนดีก็ตาย คนชั่วก็ตาย คนงามก็ตาย คนขี้ร้ายก็ตาย คนรวยก็ตาย คนจนก็ตาย ตายแล้วส่ำกัน เอาไว้ก็บูดก็เน่า อันนั้นคือภาวนา ชีวิตนี่บ่แม่นอมตะ ชีวิตนี่บ่มีไผอยู่ได้เกิน 100 ปี นั่นเอิ้นว่าภาวนา ทาน ศีล ภาวนา เพิ่นว่า คันผู้ใดเข้าใจธรรมก็สิได้สำรวมกาย สำรวมวาจา สำรวมจิตใจ คันภาวนาก็เฮ็ดให้ใจเฮาผ่องใส ภาวนาอีกหนึ่งก็ฮู้จักเรื่องของโลก บ่ให้เฮาเศร้าให้โศก บ่ให้เฮาอุกเฮาอัง โลก ฮู้จักโลก ฮู้จักแนวใด ฮู้จักว่าโลกเนี่ยมันคือของสมมุติ คนถ้าภาวนาฮู้จักเรื่องของโลกตามเป็นจริง ผู้นั้นก็สิอยู่ไสก็สิบ่ยากปานใดเด้ ถืกฮ้ายก็บ่เครียด ถืกด่าก็บ่ซัง ก็สิบ่ค่อยผิดหวังปานใดดอก เป็นหยังมันบ่หวัง เป็นหยังจั่งบ่หวัง เพราะว่ามันฮู้จักเรื่องของโลก เห็นบ่ หมอลำหมู่ อาจารย์มาเว้า อาจารย์เนี่ยเว้าเป็นประจำ หมอลำหมู่ เล่นบทบาทเป็นคนทุกข์ บทบาทเป็นคนรวย รวยบ่หลงทุกข์ บ่เศร้าบ่โศก เป็นหยังยามเป็นคนทุกข์มันจั่งบ่เศร้าบ่โศก เป็นหยังยามเป็นคนรวยคือบ่หลง บาดหมู่เฮาเป็นนั่นเป็นนี่ เป็นนิดเป็นหน่อย เป็นผู้ใหญ่บ้าน เป็น อบต. บางทีหลงเอาลูกเอาเมีย ห่างมีขึ้นมาแน่หลงพี่หลงน้อง ถืกเขาฮ้ายเขาว่าแน่ มันเครียดเศร้าหมอง น้อยเนื้อต่ำใจ มันคือเป็นจั่งซั้น เฮาคือเป็นไวแท้ เฮาบ่ฮู้จักเรื่องของโลก เฮาเข้าใจโลกบ่ถูกต้อง หมอลำหมู่นี่เขาเล่นหมอลำ แต่มันก็เป็นธรรมะเด้ญาติโยม อันนี้เอิ้นว่าภาวนา ภาวนาอย่างใด ภาวนาคือหมอลำหมู่ อาตมาสิเว้าเรื่องภาวนาธรรมดา กรรมฐานมีอยู่สองประการ กรรมฐานอันหนึ่งก็เรียกสมถกรรมฐาน ที่พักจิตที่พักใจ ลมหายใจเข้าพุท ลมหายใจออกโธ หรือว่าลมหายใจเข้ารู้ ลมหายใจออกรู้ หรือว่าเห็นกายภายในกาย ตั้งแต่ปลายผมจนฝ่าเท้า คิดอยู่ในกาย อันนี้เอิ้นว่าเฮ็ดให้กายสำบาย เอิ้นว่าเซามีแฮง พักใจ เรียกว่าสมถกรรมฐาน อุบายให้สงบใจ วิปัสสนากรรมฐาน อุบายให้เบาใจ คนเฮาต้องมีเทิงกรรมฐาน เทิงสมถกรรมฐาน และวิปัสสนากรรมฐาน เว้าเรื่องธรรมะ เคารพพระธรรมแล้ว บัดนี้สิเว้าเรื่องหม่องที่อยู่ของใจ หม่องที่พักของใจ หม่องให้มันสบายปัจจุบัน ของกินของใช้ หิวบ่ได้ก็ได้กินอยู่ดอก แต่บางใจบ่สำบาย ย้อนใจบ่มีกรรมฐาน เฮาเป็นวัดกรรมฐาน เป็นโยมกรรมฐาน เป็นพระกรรมฐาน เฮาก็ต้องฝึกกรรมฐาน ฝึกกรรมฐาน เฮาเห็นบ่ ไปงานใดตีระฆัง นั่งสมาธิ สมถกรรมฐาน อุบายให้ใจอยู่ใจ อุบายให้ใจสงบ ให้มีเครื่องผูกของจิตใจ ลมหายใจเข้าพุท ลมหายใจออกโธ หรือว่าอยู่บ้านอยู่เฮือน นอนเบิ่งลมหายใจเข้าออก นอนเบิ่งกาย เที่ยวอยู่ในกาย เลาะอยู่ในกาย อันนี้ใจเย็นใจสบายหลาย มันได้เซามีแฮง บาดอุบายให้ใจสบาย ใจเบา ใจคลายความยึดความถือ ใจคลายความเมา บรรเทาความหลง ใจคลายความเมา บรรเทาความหลง สอนใจเจ้าของให้มันฮู้เรื่องของโลก โลกคือหมู่สัตว์ โลกคือหมู่เฮา ให้ฮู้จั่งใด ให้คิดพ้อความจริงของโลก คิดพ้อความจริงจั่งใด เฮ็ดได้บ่ ได้ แต่หมอลำหมู่มันยังเฮ็ดได้ หมอลำหมู่เขาเฮ็ดจั่งใด บัดยามเขาสิเล่นหยัง เขาสมมุตินามตามท้องเรื่องว่าซั่น สมมุตินามข้าพเจ้าเป็นคนทุกข์คนยาก กำพร้ากำพร้อย บ่มีพี่บ่มีน้อง ทุกข์ยาก ข้าวกินก็บ่มี ไผเว้าก็บ่เครียด ย้อนว่าสมมุติ หมอเป็นพญา สมมุตินามตามท้องเรื่องข้าพเจ้าเป็นพระราชาเมือง ปกครองเมืองพาราณสีว่าซั่น บ่หลงพี่บ่หลงน้อง บ่หลงเนื้อหลงตัว บ่ลืมคาว บ่ขาดสติ เพราะมันฮู้จักว่าสมมุติ เฮานี่คันบ่คิดเรื่องหมู่นี้นี่มันขาดสติเด้ คันทุกข์ก็ทุกข์จนขาด ทุกข์จนบ่ฮู้เนื้อฮู้ตัว ว่าแต่มันทุกข์อยู่หั่น บ่คิดว่าอีกบ่คาวมันก็จะเปลี่ยนไป คันรวยก็รวยจนขาดตัว รวยจนบ่ฮู้เนื้อ เอิ้นว่าขาดสติ หลับใหลลืมคาว คันขาดสติมันก็บ้าติบัดนี้ หลวงปู่เพิ่นว่าคนขาดสติส่ำคนบ้า เพิ่นว่า สติมาปัญญาเกิด สติเตลิดเกิดแต่ปัญหา เป็นหยังมันยังขาดสติ เพราะมันไปหลงโลก บ่คิดว่าโลกนี่คือแดนแห่งความสมมุติ หมอลำหมู่เขาเล่นเบิดคืน ฮ้ายกันเบิดคืน ด่ากันเบิดคืน บ่เครียด เป็นพญาเบิดคืน บ่หลงคาว บ่หลงหมู่หลงพวก เป็นหยัง เขาเล่นตามบทบาท เล่นตามสมมุติ สรุปแล้วอีหลีชีวิตเฮาก็คือบทหนึ่งของชีวิตเด้อ ศรัทธาญาติโยม บ่แม่นอีหลีเด้นี่ บ่แม่นอีหลีเด้ จักหน่อยก็ตายเป็นผีท่อกันเบิดกู้คน บ่มีตำรวจ บ่มีทหาร บ่มีครู บ่มีพระ บ่มีเณร บ่มียศน้อยยศต่ำ บ่มีคนงามคนขี้ร้าย คือกัน ขี้เถ้ากองเอาเหยาะอยู่นั่นนะ อันนี้คือความจริงเด้ ส่ำกันกับหมอลำหมู่ก่อนจะขึ้น เขาเล่นกันน่ะ ยามมื้อเช้าก็ลบมาสู่สภาวะเก่า ฉันใดก็ฉันนั้น ภพนี้ คราวนี้ ก็บ่โดนเด้ ผู้ใดยืนก็ 100 ปีก็ถือว่าพอแฮงละ สามบ้านบ่มีผู้หนึ่ง อายุขัยคุมื้อ 75 ปี 75 ปีสิโดนอีหยังล่ะ อาจารย์ผู้นั่งเว้ากันว่า 75 ปี เหลืออีกบ่พอ 10 ปีเด้ เหลืออีกบ่กี่ปี ก็เบิดละ เหลืออีกบ่กี่ปีแหม นั่น มันสิโดนหยังล่ะ นั่น มันก็ส่ำหมอลำหมู่เล่นนั่นแหล้ว โลกนี้คือละคร โลกนี้คือแดนแห่งความสมมุติ เฮ็ดจั่งใดบัดนี้ คิดพ้อดูๆ แน่ คิดเฮ็ดหยัง คิด ความคิดนี่บ่แม่นเรื่องธรรมดานะญาติโยม อย่ามองข้ามเด้ คิดดี คนนี่ก็ได้ดีย้อนคิด ได้ชั่วก็คิดนี่เด้ คิดนี่ล่ะ คิดอีหยังเรื่อยๆ แนวย้านเซาย้าน แนวบ่ฮู้ก็ฮู้ แนวบ่โง่ก็โง่ ก็คิดให้โง่ คิดให้ฉลาด แนวบ่เคยฮู้ก็สิฮู้ แนวเคยย้าน คิดบ่ให้ย้าน บ่เห็นบ่คนเฮาผู้ไปทำร้ายเจ้าของนั่น ไผสิฮักเจ้าของ แพงเจ้าของเท่าชีวิตแม่นบ่ รักตัวกลัวตาย ลองคิดเบิ่งติล่ะ อยู่ไปลำบากตายนะ ก็ได้คิดไปคิดมาแล้วลักกินยาตาย ลักผูกคอตาย ลักโตนสะพานตาย นั่นแหละคือผลแห่งความคิด ปรุง ปรุงนี่มันบ่แม่นว่าปรุงให้แซ่บอย่างเดียวเด้ ตำส้มบักหุ่งเอาผงชูรสใส่ เอาบักเขือเทศใส่ ปลาแดกตวงใส่ ตำบ่ทันแล้วมันอยากน้ำลายเหือดเหือด ปรุงให้มันแซ่บ ปรุงอีกแนวหนึ่ง มึงติล่ะบัดนี้ ซาวขี้เป็ดขี้ไก่ขี้เถ้ายัดใส่ตำใส่ ตำบ่ทันแล้วคือกัน เอ็นท้องแข็งมันสิฮาก ก็ปรุงคือกันหั่นแหล้ว ปรุงคือกันนี่แหละ ปรุงให้มันฉลาด มันก็ฉลาด อันนั้นพุทธเจ้าเพิ่นสิว่าดำริชอบบ่ สัมมาสังกัปโป ดำริ ดำริคือหยัง ก็คือคิด คิดเรื่อยๆ คิดบ่อยๆ ดำริออกจากความมุ่งร้าย เฮ็ดจั่งใด เห็นโทษเห็นภัย โอตตัปปะสะดุ้งกลัว คิดเห็นโทษมันสิมาถึงตัว ดำริออกจากคุกเฮ็ดจั่งใด ย้านเขาจับเข้าคุก มันก็มาสิไปลักว่ะ ดำริออกจากความมุ่งร้ายก็คือให้เกิดความเมตตา ดำริออกจากกาม กามคุณสิ่งดึงดูดจิตใจก็คือนี่แหล้ว คิดพ้อความจริง มันเป็นความจริง เห็นอยู่กับตา ได้ยินอยู่กับหู แต่เฮาบ่ไปคิด มันเลยบ่รู้เข้าไปถึงใจ ของมันเห็นอยู่เด้นี่ ชื่อนี่ก็ไผตั้งให้ พ่อแม่เฮาเขียน คันว่าพระกับพระครูนั่น พระครูนี่ เจ้าคุณนั่น เจ้าคุณนี่ ไผตั้ง ตั้งมื้อใด เห็นอยู่นี่ แต่คันเฮาบ่คิดอยู่เรื่อยๆ เป็นหลงคาวเด้ ข้อยคือพระครู ข้อยนายกได้แท้ๆ พุ้นเด้ ข้อยคือครู ผู้เป็นครูก็เดิน เห็นอยู่สอบได้มื้อวานนี่ ครูก็เลย ขึ้นใหม่ๆ นี่เด้ ยามไปเผาก็เห็นอยู่ บ่มีไผเอาไปนำได้ แต่ก็บ่คิดพ้อ มันบ่ฮู้ไปถึงใจเด้ หลงเจ้าของ ผู้ลางคนเป็นครูจนเซาเป็นคนก็มี ผู้ลางคนเป็นตำรวจจนเซาเป็นคนก็มี เป็นหยังเป็นตำรวจบ่อยากคือคน มันใหญ่กว่าคนเพิ่นว่า นี่เว้าเรื่องทั้งโยมทั้งพระก็คือกันล่ะ ผู้ลางคนเป็นเจ้าอาวาสจนเซาเป็นพระ เป็นหยัง มันบ่คิด มันบ่สอนใจ เมื่อไรฮู้อยู่หัวมันสมมุติ ตั้งมื้อวานก็ฮู้ตั้งมื้อวานอยู่ มันบ่ฮู้ว่าสมมุติ มันก็เลยหลงยึดอยู่ในหั่น มันเลยหลงโลก หลงโลกมันหลงอยู่หม่องนี้ได้ญาติโยม มันหลงอยู่หม่องนี้ ทุกอย่างในโลกนี่มันสมมุติเบิดนั่นล่ะ ดิน น.ส. 3 โฉนดน่ะ มันแม่นอีหลีอยู่บ่ สมมุติ แต่จริงกวางเก้งมันมาอยู่ คนมาอยู่ก็เลยฉลาด เอาชื่อเท่านั้นไปใส่ ชื่อเท่านี้ไปใส่ ว่าซั่น หลงบักอย่างแฮง บัดยามเบิดลมหายใจเขาก็ฟ้องศาล ผีมิตรอ้อยซ้อย บ่มาสู้เขาจักความ มวลหมู่นี้คิดบ่เซาเบาเด้ญาติโยม คิดบ่เซาเบาตั๊ว เป็นหยังยังเบา ใจเฮามันฉลาด พัฒนาอะไรก็ติด ถ้าจิตไม่พัฒนา พัฒนาจิตมีอยู่สองอย่าง หนึ่ง พัฒนาให้ใจมันสงบ ให้มันพักผ่อน มันจะมีกำลัง สอง พัฒนาให้ใจมันฉลาด หนึ่ง มีแฮง สอง ฉลาด แฮงของใจเกิดจากมัน ย้อนมันมีกำลัง อาศัยการพักผ่อน ฉลาดของใจย้อนหยัง ย้อนคิดให้มันเข้าใจ ดำริชอบ ดำริให้มันเกิดความเห็นที่ถูกต้อง ความดำรินี่สำคัญในการตรัสรู้ การรู้ธรรมเกิดจากความคิดเด้ บ่แม่นเกิดจากอย่างอื่นเด้ เกิดจากปัญญา ปัญญาคือหยัง ผู้บ่มีปัญญาคือไผ ผู้เข้าไปสู่พรหมโลก เข้าสู่ฌานผิดทาง เข้านิพพานผิด ไปดับปัญญา ดับความคิด ดับปัญญา ต้องมาเกิดใหม่เป็นคนปัญญาอ่อน เกิดแล้วตาย เกิดแล้วตาย จั่งสร้างปัญญาใหม่ขึ้น สรุปแล้วปัญญามาจากไส ก็ความคิดนี่แหละ พะนังคิดพิเศษ คิดหยัง คิดจนบ่ฮู้จักว่า คิดจนบ่แม่นคิดจากความอยาก คิดโดยอำนาจปัญญา ความรู้ ความเข้าใจ รู้อยู่ใจเด้ ที่อาจารย์บอกไปทุกอย่างนี่เกิดอยู่ใจเบิดเด้ เกิดจากการคิด จากตำหนิ การคิด การตำหนิบ่อยๆ มันจะเกิดเป็นความรู้ เกิดเป็นความเข้าใจ มันจะได้คิดได้ตำหนิก็อาศัยได้ยินได้ฟัง ดำริชอบ ดำริออกจากกาม ดำริออกจากความมุ่งร้าย ประตูทาง เส้นทางอันประเสริฐ เปิดประตูเข้าคือสัมมาทิฏฐิ สัมมาทิฏฐิ ทุกข์ เห็นเหตุให้เกิดทุกข์ ดับทุกข์ เหตุทางให้สิ้นทุกข์ แล้วก็มาดำริ นั่นความดำรินี่ อาจารย์ว่ามันบ่ยาก คันว่าอริยสัจสี่ นั่นก็ว่าเฮายังบ่ทันพอ แต่ว่าตัวดำรินี่ เฮาก็คิดอยู่คู่มื้อนี่ บ่มียามหนึ่งบ่คิด นอนหลับมันยังฝัน เฮามาหัดคิดแนวมันสิเป็นประโยชน์นี่สิบ่ดีบ่ อาตมาว่าเด้ เด็กน้อยมันดื้อนี่ มันมักเล่นของ สิให้มันเซาเล่นซื่อๆ นี่ มันบ่ยอม คันเฮาเอาแนวเล่น บ่แม่นมีด บ่แม่นไฟ เล่นให้มันเพิ่มทักษะ เพิ่มความฉลาด เพิ่มไอคิว มันก็เป็นประโยชน์อยู่ได๋ ความคิดนี่ก็คือกัน มันก็คิดอยู่ แต่เฮาเปลี่ยนแนวคิดสิให้มันดีขึ้นกว่าเก่า ให้มันพัฒนาขึ้นกว่าเก่า อาตมาว่ามันได้อยู่เด้ มันได้อยู่เด้ เป็นหยัง ก็เฮาคิดอยู่นี่ เปลี่ยนแนวคิด เอิ้นว่าเปลี่ยนแนวทางหั่นนะ เปลี่ยน มันมีอยู่ ปัญญามันมีอยู่ได๋ แต่เฮาใช้บ่ถูกทาง แล้วพระพุทธเจ้าเพิ่นว่าให้มีการดำริชอบ เพิ่นว่า เฮาก็มาดำริในทีละ ดำริจั่งใดล่ะแม่ออก บ่ดำริหยังดอก โลกนี่คือแดนแห่งความสมมุติ ของผู้นั้นของผู้นี้ เบิ่งจั่งหนึ่งคือของเพิ่น เบิ่งจั่งหนึ่งคือของเฮา เอาอีหลีบ่แม่นของไผจักคน สรุปลงแล้วว่ามันคือซื่อๆ เอาอีหลีมันบ่แม่น เบิดทุกอย่างในโลกนี่ มันคือซื่อๆ คือของเฮา คือของเพิ่น คือเพิ่นได้ คือเพิ่นเสีย คือเฮาได้ เฮาเสีย บัดเอาเข้าคักๆ มันคือซื่อๆ เอาอีหลีมันบ่แม่น เบิดคู่อันเนี่ยโยม อยู่ในโลกใบนี้ คือซื่อๆ บัดเบิ่งคักๆ มันบ่แม่น บ่แม่นจักอัน บ่แม่นจักแนวเลยล่ะ มันคือซื่อๆ เอาอีหลีมันบ่แม่น เป็นหยัง มันสมมุติซื่อๆ สมมุติหยัง สมมุติส่ำหมอลำเขาเล่นกันนั่น ยามมื้อเช้าก็ลบไปสู่สถานะเก่าของเขา ผู้รวยก็รวย บางทีเอาคนรวยมาสมมุติเป็นคนทุกข์ เอาคนทุกข์มาสมมุติเป็นคนรวย เฮานี่คือกัน ทุกคน สุดท้ายก็บ่มีหยัง สิมีต่างกันก็ว่าผู้ใดใจฉลาด ผู้ใดใจมีปัญญา ผู้ใดใจผ่องใส ผู้ใดใจบ่เศร้าบ่หมอง ผู้ใดบ่อยู่ในอำนาจโลภโกรธหลงมากเกินไป ผู้ใดบ่มีอยู่ในอำนาจโลภโกรธหลงมากเกินไป ผู้นั้นผู้จั่งใด ผู้นั้นคิดเรื่องของโลกว่ามันเป็นของสมมุติ มันสิคลายความเมา บรรเทาความยึด คลายความเมา บรรเทาความหลง มันก็สิเบา อันนี้เห็นผลไวเด้ อันนี้ดีหลาย ดีเทิงปัจจุบัน ดีเทิงภายภาคหน้า ดีเทิงปัจจุบัน ดีเทิงอนาคต เป็นหยังปัจจุบัน มันยากอยู่คุมื้อ ยากหย่อนหยัง ยากหย่อนมันยึดได้ ทุกข์มันมาจากไส เห็นบ่หลวงปู่ชา ทุกข์มีเพราะยึด ทุกข์ยึดเพราะอยาก ทุกข์มากเพราะพลอย ทุกข์น้อยเพราะหยุด ทุกข์หลุดเพราะปล่อย ยากมันต้นตอของความยาก เพราะเฮาไปสำคัญโลกเด้ ไปยึด ไปจริง ไปจัง ไปอีหลีอีหลอ ไปกระดักกระดอก ไปคักๆ อันนั้นเพิ่นได้ว่าเอาจริงกับโลกทุกข์โศกย่อมตามมา เป็นหยังจั่งทุกข์โศก เพราะโลกมันบ่แม่นของจริง โลกเป็นของสมมุติ ถ้าผู้ใดเอาจริงกับของสมมุติ ผู้นั้นก็ทุกข์อีหลี เอาไปจริงกับของบ่จริง รักคนที่ไม่รักเรา ฮักเขา เขาบ่ฮู้เรื่องของเฮา เฮาก็เลยทุกข์ผิดหวัง เอาจริงกับโลก เป็นหยังคือทุกข์สุข คือจั่งเศร้าจั่งโศก เพราะโลกมันบ่แม่นของจริง เอาจริงกับธรรม ธรรมนำสุขมาให้ ธรรมก็คือความจริงว่าโลกมันสมมุติ คันผู้ใดคิดถึงในโลกนี้เป็นแดนสมมุติ ผู้นั้นเอิ้นว่าคิดใส่เป็นธรรม ใจเป็นธรรม ยอมรับเป็นธรรม เข้าใจธรรม เห็นธรรม ผู้ใดเห็นว่าจั่งซี้ เห็นว่าโลกนี้คือสมมุติ ใจเด้ นี่อาตมาเว้าให้ฟัง ให้เฮาเอาไปคิด คิดเรื่อยๆ คิดดุๆ คิดพ้ออยู่บ่เซา ใจเฮาก็สิเข้าใจจั่งซั้น คิดจั่งใดใจเป็นจั่งซั้นเด้ การคิดบ่อยๆ นี่มันเป็นการสร้างความเห็น สร้างสัมมาทิฏฐิ คันคิดเป็นธรรม คิดบ่เป็นธรรมก็สร้างมิจฉาทิฏฐิคือกัน บาปบ่มี นรกบ่มี บาปบ่มี นรกบ่มี คิดจั่งซี้บ่เซา บ่ย้านบาปย้านกรรมเด้บัดนี้ บาปมีอยู่ที่ไหน บาปบ่ขี้สร้างสูบยามาก ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป คิดจังซี่บ่เซาก็เซาเสียเด้บัดนี้ เพราะใจมันเป็นนามธรรม ใจมันเป็นคือน้ำ เอาสีแดงใส่ก็เอิ้นน้ำแดง สีเหลืองใส่ก็เอิ้นน้ำเหลือง มันเป็นของกลางๆ เป็นของบ่เป็นโตเป็นตน แต่มีอิทธิพลต่อภพต่อชาติ เป็นของบ่มีตัวมีตน แต่มีอิทธิพลให้คนทุกข์ คนเศร้า คนโศก แล้วแต่เฮาสิหยังเติมใส่ ซั่นเฮาก็เอาเติมความจริงเข้าใส่ใจ ให้ใจรู้จักความจริง อันนี้เอิ้นว่าวิปัสสนา ภาวนาให้ใจมันฉลาด ทาน ศีล ภาวนา มื้อนี้เว้าให้ฟังเบิดแล้วเด้นี่ เว้าให้ครบเลยนี่ ต้องครบเด้ บ่แม่นศีลสมบูรณ์จังสิภาวนา ทานเต็มจังสิภาวนา บ่แม่น ไปนำกัน คันบ่ภาวนา มันก็บ่ให้ ฮู้จักให้เอาทาน ถ้าบ่มีศีลมันก็ฮอดบ่เป็นคน มันก็วนกันอยู่นี่ อาจารย์ ทาน ศีล ภาวนา จึงเป็นของเฮาต้องเฮ็ด ต้องภาวนา ภาวนา หนึ่ง ภาวนาให้ใจสงบ สอง ภาวนาให้ใจฉลาด สมถกรรมฐาน วิปัสสนากรรมฐาน เด้อ ดำริชอบ ดำริออกจากความมัวความเมา ดำริออกจากความเศร้าความโศก ดำริออกจากความอุกความอัง มันอุกมันอัง มันเศร้ามันโศก ย้อนหยัง ย้อนมันยึดมันถือ เป็นหยังมันคือยึดมันถือ มันคิดว่ามันอีหลี มันวิปลาส มันเห็นผิดจากความเป็นจริง มันเป็นบ้า ว่าง่ายๆ ซะ วิปลาสแปลว่าบ้า มันเป็นบ้า เป็นหยังมันจังบ้า เพราะว่ามันบ่ฮู้จักว่าสมมุติ เห็นอยู่คักๆ นี่ว่าไปตั้งนายอำเภอเขาเขียนใส่กำนันซื่อไปเนี่ย มันยังเอาบักอีหลี เห็นอยู่คักๆ นี่ ขี้ดินมันก็คือขี้ดิน ไปขึ้นชื่อเจ้าของว่าของเจ้าของอีหลี มันเห็นอยู่แก่ตา ได้ยินอยู่แก่หูนี่ แต่ใจบ่ยอมรับ เป็นหยังคือบ่ยอมรับ มันบ่คิดให้มันรับ มันบ่ดำริชอบ บ่ดำริออกจากความยึดมั่นถือมั่น บ่ดำริออกจากความยินดียินร้าย อันนี้เด้อ ให้คิดพ้อเด้อ คือซื่อๆ เอาอีหลีบ่แม่น ให้คิดอยู่เรื่อยๆ สอนเจ้าของอยู่เรื่อย มันบ่หนักปานใดดอก เรื่องใหญ่สิเป็นเรื่องน้อย เรื่องน้อยสิเบิดไป เป็นหยังมันจังเบิดไป อีกจักหน่อยมันก็แล้วดอกว่าซั่น ส่ำหมอลำเขาเล่นน่ะ ด่าก็ด่าไป จักหน่อยก็แจ้ง มึงสิเฮ็ดหยังก็เฮ็ดไป อีกหน่อยมึงก็ส่ำกู กูก็ส่ำมึง เป็นหยัง บ่มีไผอยู่โลกใบนี้ได้ตลอดไปจักคน แนวสิแตกต่างกันก็คือใจฉลาด ใจเฉลียวเนี่ย ใจโง่ ใจฉลาด ถ้าใจฉลาดมันก็ใจผ่องใสได้ ถ้าใจโง่มันก็อุกอังได้ แต่หยังจะอุกอัง มันยึดมั่นถือมั่นเด้ เพราะทุกข์มันมาจากความยึดได้ บ่มาจากหม่องอื่นเด้ ทุกข์อยู่หม่องใดยึด ยึดอยู่หม่องใดทุกข์อยู่หม่องนั้น เฮ็ดจั่งใดมันจั่งสิเซายึด ก็ให้มันฮู้จักความจริง ฮู้อยู่ตา ได้ฟังอยู่หู เฮาบ่คิดพ้อดูๆ ใจก็บ่ฮู้นำ คิดพ้ออยู่เรื่อย ดำริ ดำริคือคิดบ่อยๆ จนกระทั่ง จนไปถึงความจริง นี่ระดับสมมุติ หมู่เฮาสามารถสิฮู้ได้ จนไปถึงที่สุดแล้ว สิ่งความจริงกับพุทธเจ้าว่าอนิจจัง ความบ่เที่ยง มันก็บ่เที่ยง ทนอยู่สภาพเดิมบ่ได้ก็เป็นทุกข์ สุดท้ายก็เป็นอนัตตา และก็เลยฝากไว้เด้อ ให้เฮาคิดพ้อ มื้อนี้ฉลองกองกฐิน กองบุญกองกุศล ก็ครูบาอาจารย์ให้โอกาสมาปรารภเว้าศีลเว้าธรรมสู่กันฟัง ก็สอนนี่ละ บอกให้คิดนี่ละ ไคกว่าเก่าแท้แน่นอน ถ้าไปเฮ็ดนะ เห็นผลแท้ละ คันเฮ็ด คันบ่เฮ็ดก็คือว่าแหล้ว แน่ก็ฝากเป็นข้อคิดมุมมองอีกสักนิดหนึ่ง ที่ให้เฮาเข้าใจเรื่องศาสนา เข้าใจเรื่องชีวิต เข้าใจหนทางจะนำให้ตนเองบ่ลำบาก โดยอาศัยเฮาได้เกิดเป็นมนุษย์ ได้พบคำสอนพุทธเจ้า มีหูมีตา มีสติปัญญารับรู้ เว้าสู่กัน ฮู้จักภาษา เฮาก็น้อมไปพินิจพิจารณา ไปให้มันเกิดขึ้นมีขึ้นในจิตในใจของเฮาจั่งซั้น มื้อนี้ก็กล่าวมา ก็เห็นว่าสมควรที่สุดของการกล่าวนี่ ก็ขออำนวยอวยพร ให้แก่เราท่านทั้งหลาย เพราะเราท่านทั้งหลายทุกท่านทุกคนผู้ร่วมกันประพฤติศีลประพฤติธรรมอยู่นี้ ให้เฮาทุกคนเป็นผู้มีความสุข เป็นผู้มีความเจริญ เจริญโดยการผู้ตั้งอยู่ในพระสัทธรรมคำสอนของพระสัมมาสัมพุทธเจ้า เจริญโดยการงานหน้าที่อยู่เย็นเป็นสุข ฮักแพงปรองดองสามัคคี เอื้อเฟื้อเผื่อแผ่เมตตาสงสารสงเคราะห์ซึ่งกันและกัน หากแม่นนึกคิดสิ่งใดที่ชอบประกอบด้วยธรรม ก็ขอความนึก ขอความคิด ขอความปรารถนา ขอความต้องการของพ้องพวกท่านทั้งหลาย ทุกท่านทุกคน จงสำเร็จผล จงสำเร็จผลทุกท่านทุกคน ทุกประการด้วยเทอญ เอวัง สาธุ